ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาค พร่ำว่าได้ 84,000 พระธรรมขันธ์ ขอระลึกร่ำปึงเถิงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก ถวายความเคารพแด่พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก หลวงป้อเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุหริภุญชัย ถวายความเคารพแด่พระเดชพระคุณพระเทพปริยัติ หลวงพ่อเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง และพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกๆ ต๋นทุกองค์ เจริญสุขสวัสดีสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ เวลา 5 นาฬิกาจ๋นเถิง 6 นาฬิกา เป๋นเวลา 1 ชั่วโมงตวยกั๋น ดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยมสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้องขออนุโมทนาขอบคุณมาตางผู้อำนวยการ และสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง อนุโมทนา แล้วก็สถานีวิทยุกระจายเสียงทุกๆ คลื่นตี้ได้ทำการกระจายเสียงออกอากาศอยู่ ณ ช่วงขณะเวลานี้ โดยสาธุชนญาติโยมสามารถติดร่วมกั๋นโทรเข้ามาในช่วงต๊ายรายการได้ตี้หมายเลขโทรศัพท์ 096 680 6683 096 680 6683 ญาติโยมสาธุชนพุทธบริษัททุกท่าน ปะกั๋นในเจ๊าวันนี้เป๋นแหมเจ๊าวันนึ่งตี้มีความหมาย ทุกๆ ลมหายใจ๋ตี้เกิดขึ้นมา ก็ต้องต่อสู้ดิ้นรนกั๋นไป ในช่วงเวลาตี้เฮายังมีชีวิตอยู่ ก็จะปะในสิ่งตี้เป๋นปัญหาอุปสรรคพ่อง ปะในสิ่งตี้สมหวัง ปะในสิ่งตี้ผิดหวัง ปะในสิ่งตี้เฮาต้องก๋านและบ่ต้องก๋าน ทุกๆ ชีวิตก็ล้วนแล้วแต่ต้องดิ้นรนแสวงหาหื้อได้มาซึ่งโภคทรัพย์ หื้อได้มาซึ่งจื้อเสียง ลาภยศ ก๋านยอมรับในคนสังคมนั้นๆ ก๋านแสวงหาสิ่งต่างๆ ก็ล้วนแล้วแต่ต้องแลกมาด้วยความสามารถ แลกมาด้วยความยากลำบาก โดยเฉพาะอย่างยิ่ง ยิ่งเป๋นทรัพย์ตี้เฮาจะต้องเพียรพยายามหื้อได้มาแล้ว มันฮู้สึกว่ามีคุณค่าเหลือเกิน แต่ละบาทแต่ละสตางค์ตี้เฮาจะต้องใจ๊จ่ายไปนั้น จะต้องกึ๊ดแล้วกึ๊ดแหมว่าคุ้มค่าต่อก๋านตี้เฮาได้มาก่อ และก็สิ่งตี้เฮาจะจ่ายไปนั้นจะต้องจ่ายไปด้วยความจ๋ำเป๋นหรือไม่อย่างใด ถ้าเฮาใจ๊จ่ายเป๋นในช่วงตี้วิกฤตในเศรษฐกิจก็ดี หรือช่วงโรคระบาดเกิดขึ้นเนี่ย เฮาก็จะใจ๊ชีวิตตี้เป๋นปกติสุขได้ แต่ถ้าหากว่าเฮาใจ๊จ่ายอย่างฟุ่มเฟือย ก็จะนำปาหื้อเฮาเกิดความเดือดร้อนได้ในภายหลังเจ้นเดียวกั๋น ฉะนั้นก๋านวางแผนก๋านใจ๊ชีวิต สำหรับเรื่องของเงินเงินทองทอง สิ่งตี้นำปาหื้อเฮานั้นได้สมดังปรารถนา ก็จะต้องดูแลผ่อกอย และก็วางแผนกั๋นหื้อดีตวย สาธุชนทุกท่าน นั่นคือเรื่องราวของก๋านใจ๊ชีวิตประจ๋ำวัน ตี้เฮาจะต้องมีทรัพย์สินเงินทอง อันเป๋นเรียกว่าของจ๋ำเป๋นอันดับนึ่งเลยก็ว่าได้ หลายๆ คนบอกว่าถ้าบ่มีเงินเนี่ย ก็เยียะหยังอย่างอื่นบ่ได้เลย อันนี้ก็ถูก แต่ถูกบ่หมด เพราะถ้าเฮาบ่มีเงิน เฮาก็ยังสามารถตี้จะมีน้ำใจ๋ สามารถตี้จะใจ๊ชีวิตโดยความเป๋นธรรมชาติตี้เฮาปอมีปออยู่ได้เหมือนกั๋น บางคนก็บอกว่าเงินเนี่ย ซื้อทุกอย่างบ่ได้ แต่ถ้าบ่มีเงินก็ซื้ออะหยังบ่ได้เหมือนกั๋น อันนี้ก็ถูก แต่ว่าเงินเนี่ยเป๋นสิ่งตี้ทุกคนปรารถนากั๋น หรือเกือบจะทุกคนน่ะ แต่ถ้าหากว่าเฮาบริหารบ่เป๋นนะ หื้อเงินนั้นมาเป๋นเจ้านายตั๋วของเฮา ความลำบากหรือว่าความตุ๊กข์ใจ๋ก็จะเกิดขึ้นกับเฮาในภายหลัง ฉะนั้นเฮาควรตี้จะฮู้จักก๋านใจ๊เงินหื้อเป๋นประโยชน์ และเป๋นนายของเงิน บ่หื้อเงินเป๋นนายของเฮา เหมือนกับจิตใจ๋อะ ญาติโยมสาธุชนทุกท่าน ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว จิตใจ๋เนี่ยมีความสำคัญอย่างยิ่งเลยทีเดียว เพราะว่าถ้าหากว่าจิตใจ๋นั้นเป๋นอิสระเสรีภาพ บ่ได้ยึดเหนี่ยวข้องติดอยู่สิ่งใดสิ่งนึ่งแล้ว จิตใจ๋ก็จะหลุดป๊นจากสิ่งเหล่านั้นได้ และนำปาหื้อเกิดความเป๋นอิสระ ความสงบสุข ความปราโมทย์ตี้เกิดขึ้น ก็จะบังเกิดขึ้นแก่เฮาได้ ก็เหมือนคล้ายๆ กับยกตั๋วอย่างเช่นว่าเฮามีจิตใจ๋ตี้ยึดติดสิ่งใดแล้วเฮาเป๋นตุ๊กข์เนี่ย ยกตั๋วอย่างเช่นว่าเฮาเป๋นหนี้เนี่ย ญาติโยม คนตี้เป๋นหนี้เนี่ย ก่อนนอนก็เป๋นตุ๊กข์ ตื่นนอนขึ้นมาก็เป๋นตุ๊กข์ เอามือก่ายหน้าผาก ร่ำเปิงระลึกอยู่เสมอ ว่าเฮาเนี่ยเป๋นหนี้เนาะ ความเป๋นหนี้เนี่ย ก็เลยมีกำภาษาบาลีสำทับว่า อิณาทานัง ทุกขัง โลเก เป๋นหนี้ก็เป๋นตุ๊กข์ในโลก อันนี้ก็แสดงหันว่าจิตใจ๋ของเฮาเนี่ย ถ้ามีก๋านยึดเหนี่ยว ยึดติดสิ่งใดไว้ก็เป๋นตุ๊กข์กับสิ่งนั้นแต๊ๆ เหมือนกั๋น สามีภรรยา นะ ลูกเต้าเหล่าหลาน นะ คนฮักของตั๋วเก่า ญาติปี้น้อง ต้องมีอันตรธานหายไป เจ็บป่วยไข้ เดือดร้อน วุ่นวาย เฮาก็เป๋นตุ๊กข์ เป๋นตุ๊กข์เพราะก๋านตี้เฮานั้นยึดถือยึดมั่นไว้ โดยธรรมชาติอันเป๋นเรื่องของกฎแห่งกรรม นะ ตี้จะต้องเกิดมาเป๋นญาติเป๋นปี้เป๋นน้องซึ่งกั๋นและกั๋น แล้วก็เมื่อคนตี้เฮาฮัก เฮายินดี เฮาปอใจ๋ เกิดเป๋นอะหยังไปขึ้นมา เฮาก็ฮู้สึกว่าเป๋นตุ๊กข์ ก็เพราะว่าความยึดมั่นถือมั่นในสิ่งเหล่านี้ อันนี้ก็เป๋นไปต๋ามธรรมดาของโลก แต่ถ้ามนุษย์คนไหนก็ต๋ามตี้พัฒนาตั๋วเก่าด้วยศีลธรรม วางทุกสิ่งทุกอย่างด้วยความเข้าใจ๋ บ่ยึดมั่นถือมั่นทุกสิ่งทุกอย่างแล้ว อยู่เหนือกว่าเรื่องราวและความเป๋นไปแห่งจาวโลก ความเป๋นไปแห่งจิตตี้เข้าไปยึดติดยินดี บุคคลผู้นั้นก็จะเถิงความหลุดป๊น อันเรียกว่าบ่ยึดติดยึดสิ่งใด ก็สักแต่ว่าก๋านจะต้องทำ นะ ทำต๋ามตี้ยังอยู่ ยังมีชีวิตอยู่ มีหน้าตี้หยังก็ทำกั๋นไป ภาษาพระเปิ้นฮ้องว่า ความบ่ยึดมั่นถือมั่น ก๋านตี้เฮาได้ปลงวางปล่อยวางเนี่ยมันเป๋นสิ่งตี้ยาก ญาติโยมทุกๆ ท่าน ก๋านฝึกปล่อยวาง ก๋านฝึกปลงวาง หื้อจิตของเฮานั้นบ่ยึดมั่นถือมั่น เป๋นสิ่งตี้เฮาจะต้องกระทำ จะต้องเยียะฝึกไว้ ถามว่ามีประโยชน์อะหยัง แน่นอนมีประโยชน์ว่าเมื่อความตุ๊กข์เศร้ามาแล้ว เข้ามาแล้วเนี่ย เฮาจะบ่เศร้าเกินไป เหมือนในคราวครั้งตี้เฮาพิจารณาต๋อนตี้เฮายังบ่ปะเหตุก๋ารณ์นั้นเตื้อ สอนจิตสอนใจ๋ของเฮาหื้อมั่นเข้า มั่นเข้า แล้วพอเถิง ณ เวลานึ่งตี้ยกตั๋วอย่างว่าญาติปี้น้องเฮาเสียไป คนเป๋นป้อเป๋นแม่ เป๋นสามี เป๋นภรรยา เป๋นลูกเป๋นเต้า หรือคนตี้เป๋นเปื้อนมิตรแก้วสหายคำตี้ฮักใคร่ชอบแปงกั๋น ก็มีอันต้องล้มหายต๋ายจากไปโดยด่วน หรือว่ามีโรคภัยไข้เจ็บเนี่ย หื้อต้องพลัดพรากไป เฮาก็จะบ่ตุ๊กข์จ๋นล้ำไป เข้าใจ๋สภาวะธรรมชาติของสิ่งต่างๆ ได้เป๋นอย่างดี ทีนี้ก๋านตี้เฮาจะฝึกฝนอบรมใจ๋ของเฮาหื้อคลายจากความยึดมั่นถือมั่นเป๋นเรื่องตี้ยาก จิตเนี่ยมันเป๋นสิ่งตี้ฝึกได้ยากยิ่ง ยากแต๊ๆ ญาติโยม บางครั้งนี่ ยังยกตั๋วอย่าง อย่างเรื่องของคนตี้ฮักกั๋นเนี่ย บอกว่าใจ๋เนาะ จะไปกึ๊ดหาอะหยังนะ จิตใจ๋เนี่ยมันก็มีความกึ๊ด กึ๊ดวนอยู่กับสิ่งตี้ตั๋วเก่ามีความฮักเสน่หา หรือปึงปอใจ๋ในสิ่งนั้นเนี่ย มันก็จะวนเวียนอยู่อย่างนั้นน่ะ แต่เมื่อใดตี้ความฮักแสดงพิษฮักขึ้นมาแล้ว จะต้องอกหัก จะต้องบ่สมดังฮัก คนตี้เฮาไปหลงฮักนั้นเกิดความบ่เล่นตวยเนาะ เปิ้นบ่ยินดีบ่ชอบ เฮาก็ฮู้สึกว่าเป๋นตุ๊กข์ ยิ่งคนตี้เฮาฮัก ฮักเฮาแล้ว แต่ว่ามาหักหลัง ก็ยิ่งเป๋นตุ๊กข์เข้าไปใหญ่ อันนี้ก็เป๋นเรื่องของก๋านตี้เอาใจ๋ไปผูกมัดยึดติดไว้ ความโมโหโกธา อันนี้เป๋นกิเลสแหมตั๋วนึ่ง เบียดเบียนบีฑา ก็คอยตี้จะทำหื้อผู้อื่นนั้นจะต้องเดือดร้อนวุ่นวาย จิตใจ๋ก็ยึดติดปอใจ๋ในอารมณ์เหล่านั้น พอเวลาสิ่งตี้ทำไปแล้วนั้น ความโขดความเกลียดเกิดขึ้นนะ ก็ได้ด่าทอ ทำร้าย บุบตี๋กั๋นนะ ก็ทำหื้อแหมฝ่ายนั้นเดือดร้อน หรือว่าแหมฝ่ายนั้นต้องได้ฮับความพินาศ ก็เกิดความสะใจ๋ยินดีนะ จิตก็ยึดติดปอใจ๋ยินดีเหล่านั้น แต่ถ้าแหมฝ่ายนึ่งบ่เป๋นหยังอันใด ก็เกิดความร้อนรุ่ม วุ่นวาย กระวนกระวายใจ๋ ก็เป๋นตุ๊กข์แหม หรือแม้แต่จิตตี้มีความลุ่มหลงนะ มีความลุ่มหลงปราศจากสติปัญญาในก๋านพิจารณา โมหะความหลงเกิดขึ้นก็หลงใหลยินดีปอใจ๋กับบางสิ่งบางอย่างนะ ก็ไปงมงายกับสิ่งเรื่องราวต่างๆ เหล่านั้น จิตใจ๋ก็เป๋นระวุ่นระวือ ก็บ่ได้พิจารณาหื้อหันต๋ามสภาวะความเป๋นจริง เปิ้นก็บอกไว้ว่า โอ้ ผีกะ ผีแม่ไม้นะ ผียักษ์ ผีมารมา ก็เกิดความกั๋วหวาดระแวง โดยตี้ขาดก๋านพิจารณา เปิ้นฮบกั๋นตี้บ้านเปิ้นเมืองเปิ้นปู้นต่างประเทศ เฮาก็เกิดความฟุ้งซ่านขึ้น โดยขาดสติ เกิดความกั๋วเกิดขึ้น ก็เกิดตี้บ้านเปิ้น แต่ตั๋วเก่าก็เอามาใส่ใจ๋ มันก็เป๋นตุ๊กข์ ทุกสิ่งทุกอย่างเนี่ย คนเฮามันมีกรรมเก่าเนาะ ญาติโยมทุกท่าน กรรมเก่าของเฮาก็ได้แก่ต๋า หู จมูก ลิ้น ก๋าย แล้วก็จิตใจ๋นะ ร่างก๋ายกับใจ๋นี่ก็เป๋นกรรมเก่าของเฮานะ เมื่อกรรมเก่าเฮามีอย่างอี้ เฮาก็จะเป๋นเหตุ ต๋าดีนะ สัตตาหัน แล้วก็กรรมเก่ามีแหมอย่างคือใจ๋เนี่ย มันจอบกับบ่จอบ มันสะสมมา มันเป๋นวิบากกรรม หันลักษณะตี้เขาทำแบบนั้น โอ้ บ่จอบใจ๋แต๊เนี่ยนะ ก็พอมันเหมือนเป๋นรหัสอะเนาะ พอมาปะกั๋นปุ๊บ มาหันมันก็บ่ชอบใจ๋ ก็เกิดเป๋นโทสะนะ ถ้าใจ๋ตี้มันได้มาด้วยก๋านสะสมเปิงปอใจ๋ เวลาเขาทำอะหยัง ก็สิ่งนั้นก็ยินดี ก็จอบใจ๋ เปิงใจ๋นะ ก็มีความยึด มั่นถือมั่นยินดีกั๋นลักษณะแบบนี้ต๋ามกรรมเก่า ทีนี้เมื่อกรรมเก่ามันเป๋นอย่างอี้แล้วเนี่ย จะสร้างกรรมใหม่อย่างใดนะ เมื่อเฮามีหูมีต๋า มีจิตมีใจ๋ลักษณะแบบนี้ ก็ต้องเพียรพยายามฝึกฝนอบรมจิตใจ๋ของเฮา หื้อมันเป๋นไปต๋ามศีลธรรม ขั้นแรกนั้นก็จะต้องมีเรื่องของศีลก่อนนะ บุคคลผู้ตี้มีศีล เป๋นบุคคลผู้ตี้สงบ เป๋นปกติเยือกเย็น เป๋นคนตี้มักจะบ่โกรธ หรือว่าบ่โขดใผ อันนี้เป๋นลักษณะของคนมีศีลนะ จะบ่ไปเบียดเบียนบีฑาผู้อื่นด้วยกายวาจาใจ๋ เมื่อเฮาฝึกอบรมจิตใจ๋ของเฮาด้วยศีลแล้วเนี่ย พุทธองค์ก็ทรงตรัสไว้ว่าศีลตี้ดีนะ ก็เป๋นเหตุเป๋นปัจจัยอันดีงาม พัฒนาหื้อเกิดซึ่งสมาธิ เมื่อสมาธิตี้เฮาฝึกฝนอบรมนะ โดยก๋านเจริญพระกรรมฐานสมาธิภาวนา จิตตั้งมั่นอยู่ ก็เป๋นเหตุเป๋นปัจจัยนะ หื้อเกิดปัญญานะ เพราะฉะนั้นศีลสมาธิปัญญานะ อันงอกงามดีก็เกิดขึ้นต๋ามลำดับ โดยก๋านตี้เฮาอบรมจิตใจ๋ของเฮา สาธุชนญาติโยมทุกๆ ท่าน ช่วงเวลาของคนคนนึ่งนะ บ่ได้เมินเลย เกิดมาแล้ว เอา 100 ปี๋เป๋นประมาณ บ่าเดี่ยวก็เหลือสัก 80 หลายๆ คนมีอายุเกิน 80 ก็ยังหวังตี้จะมีอายุเป๋น 100 100 ป๋าย มันเป๋นธรรมดาธรรมชาติของทุกๆ คน ตี้ต้องก๋านดูแล ต้องก๋านผ่อโลกไปแหมเมินแหมนาน ต้องก๋านผ่อลูกผ่อหลาน บ่อยากจากกั๋นไปไหน แม้แต่บางคนหนุ่มก๋ามล่ำก้อม ก็ต้องก๋านตี้จะมีอนาคตอันสดใสผ่อโลกไปภายหน้า บางคนบ่ว่าจะเป๋นคนมีอายุปานก๋างก็เหมือนเจ้นเดียวกั๋น ต้องก๋านความมั่นคงแห่งชีวิต ผ่านฮ้อนผ่านหนาว ผ่านประสบก๋ารณ์ตี้ดีตี้ฮ้ายมา แต่ว่าก๋านตี้เฮามีชีวิตอยู่แต่ละวันเนี่ย มันวุ่นวาย ถ้าเฮาเปลี่ยนความวุ่นวายนั้นมาเป๋นความสงบสงัดภายในจิตใจ๋ ทำหื้อมันดีตี้สุด ทำแล้วก็วาง ทำแล้วก็วาง เยียะแล้วก็วาง จิตใจ๋ของเฮามันก็บ่ตุ๊กข์ วันนี้เฮาตั้งเป้าอย่างอี้ เฮาก็เยียะไว้เหีย แต่ถ้ามันได้ก็ดีใจ๋ว่า เออ เฮาทำได้ต๋ามเป้าหมาย แต่ถ้ามันบ่ได้ ก็ถือว่าเฮาทำเต๋มตี้แล้ว ก็บ่ต้องไปเป๋นตุ๊กข์มัน วางมันลงเหีย เพราะว่าถ้าเฮายังยึดยังติดอยู่ มันก็จะเป๋นตุ๊กข์ ตุ๊กข์อันเกิดจากความยึดติดยินดี อันนี้ก็ต้องก้อย ก้อยเยียะ ก้อยทำ ก้อยพิจารณากั๋นไป ก็จะเกิดความผาสุกหื้อเฮา และจิตใจ๋เฮาก็จะเย็นขึ้นนะ ญาติโยมสาธุชนทุกท่าน ศิลปะก๋านใจ๊ชีวิตของเฮาในแต่ละวันเนี่ย มันเป๋นสิ่งตี้ยากนะ ยาก ในอันตี้เฮาจะประคับประคองชีวิตของเฮาเนี่ย หื้อเป๋นไป โดยตี้หื้อจิตใจ๋ของเฮานั้นมันเป๋นกุศลอย่างเดียว คือมีจิตอันผ่องใสนะ ใจ๋อันสบาย มันจะมีเรื่องราวเหตุก๋ารณ์หยังต่างๆ เนี่ย มาเข้ามาทำหื้อจิตใจ๋ของเฮานั้นเศร้าหมอง เมื่อจิตใจ๋เศร้าหมอง มันก็เป๋นตุ๊กข์ เมื่อความตุ๊กข์ผ่านมา ผ่านไปเหีย มันก็ดีละ แต่ว่าระหว่างตี้จิตเศร้าหมอง มันก็สะสมสั่งสมแหมนะ สะสมสั่งสมหื้อตั๋วเก่านั้นจะต้องเป๋นเหตุเป๋นเจื๊อ ตี้จะต้องไปสู่ภพหน้าจาติหน้า แม้ว่าจิตดวงนึ่งเกิดดวงนึ่งดับนะ จิตตี้เกิดขึ้นมาใหม่ก็บ่ใจ้เฮา และเฮาก็บ่มีในจิต จิตก็บ่มีในเฮา เพราะว่าจิตตี้มันเกิดขึ้นดวงนึ่งก็เหมือนต้นไม้เกิดขึ้นมาต้นนึ่งเนี่ย ยกตั๋วอย่างเช่นว่าต้นลำไยแล้วกั๋น ก็เกิดขึ้นมาต้นนี้ปุ๊บแล้วมันมีหน่วยมัน หน่วยมันตก หรือว่าเฮาเด็ดเอาหน่วยมันไปกิ๋น ในหน่วยนั้นมันก็มีเมล็ดมันอยู่ มีเม็ดสีดำๆ เนี่ย มันแก่แล้วเฮาก็เอาไปโจ้งลงดิน พอดินนั้นมันได้น้ำได้ปุ๋ยนะ อากาศดีมันก็แตกฮาก แตกกิ่งแตกก้านออกมา แล้วก็ใหญ่ขึ้นมาต๋ามลำดับ แล้วถามว่า บ่าลำไยต้นแม่กับต้นลูกเนี่ย เป๋นต้นต้นเดียวกั๋นก่อ เฮาก็ตอบว่า อ๋อ เป๋นคนละต้นกั๋น แล้วถามว่ามันมีส่วนเกี่ยวพันเกี่ยวข้องกั๋นก่อ เฮาก็จะบอกว่า ต้นแม่มันก็กับต้นลูกเนี่ย ลูกมันเนี่ยได้เจื๊อนะ เจื๊อมาจากต้นแม่ของมัน เพราะว่าเป๋นสายพันธุ์เดียวกั๋นนะ เป๋นพันธุ์อีดอก็คืออีดอ แบ้วเขียวก็คือแบ้วเขียว อย่างเนี้ยเป๋นต้น ก็เหมือนกั๋นครับ คนเฮาเนี่ย ญาติโยม ตี้เฮาหันตั๋วเฮาอยู่เยียะ จิตมันเกิดดับ เกิดดับได้เวย จิตดวงนี้เกิดขึ้นนะ ก็เหมือนต้นลำไยแม่มันเกิดขึ้น ก็เดี๋ยวพอมันดับลง มันก็จะส่ง เรียกว่าเป๋นเหตุเป๋นปัจจัยเยียะหื้อจิตแหมดวงนึ่งเกิดขึ้น ก็คล้ายกับบ่าลำไยต้นลูกมันนั่นน่ะเกิดขึ้น ถามว่าเป๋นต้นเดียวกั๋นก่อ ก็บ่ใจ้ จิตก็เหมือนกั๋นนะ มันคนละดวงกั๋นนะ คนละดวงคนละอย่างกั๋น แต่ว่ามันมีความเกี่ยวเนื่องเกี่ยวพันกั๋นอยู่นะ ว่าจิตดวงนึ่งเกิด แหมดวงนึ่งก็เป๋นเหตุเป๋นปัจจัยเกิดขึ้นมาแตน แหมดวงก็ดับไป อันเนี้ยสลับกั๋นไปติ๊กๆ ถ้าเฮาพิจารณาหันอย่างอี้ก็จะฮู้ว่า อ๋อ จิตนี่มันก็บ่ใจ้เฮาเนี่ยนะ มันเกิดดับ เกิดดับ เกิดดับตลอด ส่งต่อ ต่อ ต่อกั๋นไป แต่ด้วยความตี้เฮาบ่ฮู้ในสัจธรรมของพระพุทธเจ้า เฮาก็เลยยึดมั่นถือมั่น เวลาใผด่าเฮา เวลาใผว่าเฮา เฮาก็จะมักจะมีความเจ็บอกเจ็บใจ๋ น้อยเนื้อต่ำใจ๋ ด่าเฮาว่าอย่างนั้นอย่างนี้ เฮาก็มีความโขดความเกลียด ซึ่งเป๋นธรรมดาของปุถุชนคนตังหลาย แต่ด้วยความตี้เป๋นปุถุชนนะ ถ้าบ่พัฒนาเป๋นกัลยาณชน และพัฒนาขึ้นเป๋นพระอริยเจ้า อริยชนแล้วเนี่ย เฮาก็จะวนเวียนอยู่กับความยึดมั่นถือมั่นเหล่านั้น แม้แต่อารมณ์ตี้เป๋นบวกนะ กรณีตี้โดนด่าก็เจ็บใจ๋ กรณีตี้เปิ้นชมก็ชอบใจ๋นะ ก็เป๋นโลภะผสมเข้าไป ก็กลายเป๋นลักษณะของกิเลสไปแหม เป๋นเหตุเป๋นปัจจัยหื้อดวงจิตมันเกิดดับไป กว่าเฮาจะเถิงมรรคผลนิพพาน กว่าเฮาจะเถิงความเป๋นพระอรหันตเจ้านะ เมื่อเป๋นพระอรหันต์แล้วเป๋นอย่างใด ก็จิตก็บ่มีความยึดมั่นถือมั่นนะ จิตตี้เกิดขึ้นของพระอริยเจ้าขั้นพระอรหันต์เนี่ย เป๋นจิตตี้บ่มีเจื๊อตี้จะทำหื้อดวงจิตอื่นๆ นั้นได้ฮับนะ ได้ฮับมรดกตกทอดเป๋นวิบากกรรมต่อไป เปรียบเทียบไปก็คล้ายกับว่า จิตของพระอรหันต์ตี้เกิดดับเกิดดับเนี่ย เป๋นกิริยาจิต เป๋นจิตตี้บ่ได้มีวิบากกรรมตี้จะต้องไปฮับในอนาคตแหม อุปมาเหมือนกับไข่นะ ไข่แก่นนึ่งตี้ทำลายเจื๊อลงแล้วนะ หรือว่าเป๋นไข่ตี้บ่มีเจื๊อจะไปเกิดนะ เพราะฉะนั้นแล้วก็ ต่อหื้อบังเกิดขึ้นนะ ก็บ่สามารถตี้จะฟักหื้อเป๋นตั๋วได้เหมือนกั๋นอย่างนั้น แล้วถามว่าเมื่อบ่เกิดแล้วจะดีก่อ ก็ดีแน่นอนเลยนะ ญาติโยม ก็ต้องถามย้อนไปว่าเกิดแล้วมันมาเป๋นตุ๊กข์อะ ตุ๊กข์ตึงก๋าย ตุ๊กข์ตึงใจ๋ ตุ๊กข์ในก๋านบริหารขันธ์ห้า ร่างก๋ายจิตใจ๋ของเฮา อยากกิ๋นข้าวก็ต้องเอาอาหารยัดหื้อมันกิ๋นนะ ยัดเนี่ย ยัดหื้อมันกิ๋นตลอด วันนึ่งก็กิ๋นเป๋นสามคาบปู้น บางเตื้อก็เกินสามคาบ เป๋นตุ๊กข์ตี้จะต้องมาเอาหื้อมันกิ๋นนักล้ำไป มันก็อืดต๊อง กิ๋นน้อยล้ำไปมันก็หิว เยียะจาใดจะหื้อมันปอดีปอดี กิ๋นอาหารตี้มีประโยชน์ ต้องเซาะหาหื้อมัน เฮาจะตวยใจ๋ปากเหียสักเตื้อก็บ่ได้ เดี๋ยวตุ้ยขึ้นมาแหมเมาะ กิ๋นอาหารแสลงก็เจ็บเข่าปวดข้อ อี้แหมเมาะ กิ๋นไปกิ๋นมาก็เป๋นตี้สะสม บ่เลือกก็บ่ได้ เดี๋ยวสะสมเอาเข้า เข้ากลายเป๋นมะเร็งแหมเมาะ เนี่ย หรือบ่ดีบ่ดี ล้างบ่ล้างก็จะเป๋นโรคภัยไข้เจ็บขึ้นมา เถิงแม้บ่เป๋นโรคภัยไข้เจ็บ กิ๋นนักไปนักไปก็เผาผลาญหื้อตั๋วเก่านั้นต้องเฒ่าต้องแก่ลง ก็มีส่วน อันนี้เป๋นตุ๊กข์ ต้องบริหารด้วยก๋านหาผ้าผ่อนต้อนสบายมาใส่สวมก๋ายนะ ต้องล้างหน้าแปรงฟัน ต้องพักผ่อนนอนหลับ ต้องฮักษาจิตใจ๋หื้อมันสงบนะ อันนี้ก็ล้วนแล้วแต่เป๋นตุ๊กข์ เป๋นตุ๊กข์ตั้งแต่ตื่นนอนไปยันไปเถิงหลับ หลับก็ยังเป๋นตุ๊กข์ ไปฝันบ่ดีแหม อ้าว อันนี้เป๋นตุ๊กข์แหมละ รวมความก็คือว่า โอ้ย ขันธ์ห้าเนี่ย ร่างกายกับจิตใจ๋เนี่ย มันประกอบไปด้วยความตุ๊กข์ทั้งนั้น ตื่นมาเจ๊า ใค่เข้าห้องน้ำ ใค่เยี่ยว ใค่เข้าห้องน้ำหนักเบา ก็เป๋นตุ๊กข์แหม น้ำหนักนักล้ำไปก็เจ็บหัวเข่านะ หูต๋าบ่ดีก็ผ่อหยังบ่หันก็รำคาญนะ ต้องเซาะหาแว่น ลืมแว่นก็เป๋นตุ๊กข์แหม อ่านหยังก็บ่ได้ อันนี้ผมหัวหงอกขึ้นมาก็ฮู้สึกว่าอายเปิ้น เปิ้นว่าเฮาเฒ่าก็ไปย้อมผมนะ ก็ต้องเยียะหื้อมันเข้าสังคมได้แหม แก่นต๋าบ่ดีบ่งามนะ ก็ต้องเยียะหื้อมันดีงาม หื้อมันเข้าสังคมได้อย่างเนี้ย นั่นก็ล้วนแล้วแต่เป๋นตุ๊กข์ไป ฉะนั้นแล้วควรค่าหรือไม่ตี้เฮาจะเหนื่อยหน่ายต่อความตุ๊กข์เหล่าเนี้ย เหนื่อยหน่ายต่อก๋านตี้เฮาต้องมีร่างก๋ายจิตใจ๋ตี้ต้องผ่อกอยดูแลมันตลอด และสุดท้ายเฮาบังคับมันบ่ได้ตวย เฮาสามารถจะชะลอมันได้ สามารถจะก้อยๆ ดูแลมันได้ บริหารมันได้ แต่สุดท้ายมันก็ต้องต๋ายอยู่ดีอะ บ่มีใผเป๋นอมตะนิรันดร์ก๋าล บ่ว่าจะรวยล้นฟ้า บ่ว่าจะจ๋นติดดิน บ่ว่าคนคนนั้นจะมีอำนาจศักดิ์ใหญ่เปียงไหน มียศถาบรรดาศักดิ์เปียงใด คนเคารพนับหน้าถือต๋าเปียงใด หรือคนคนนั้นอาจจะเป๋นแค่ยาจกคนเข็ญใจ๋ บ่มีเงินบ่มีทอง คนดูถูกเหยียดหยาม นะ หรือว่าเป๋นคนตี้มีอาก๋าน 32 บ่พร้อม สุดท้ายทุกๆ คนก็ต้องไปสู่ความต๋าย จบชีวิต แล้วก็ต้องเวียนว่ายต๋ายเกิดกั๋นต่อไปแหม บางจาติโจคดีก็เกิดมาอยู่ในฐานะตี้ดีงาม มีเงินมีทอง มีหน้ามีต๋าอันงดงาม หูต๋า ร่างก๋ายสังขารดี จิตใจ๋ดีก็ดีไป แต่เกิดมาบางจาติอาก๋าน 32 บ่ครบ สักลางเตื้อก็เกิดมาบางจาติก็เงินคำบ่มี ตุ๊กข์ยากเข็ญใจ๋ บางเตื้อก็ปะแต่ความตุ๊กข์ ความพลัดพราก ชีวิตก็มีแต่ความตุ๊กข์ ก็เลยก๋ายเป๋นเวทีใหญ่แห่งสังสารวัฏตี้คนเฮานั้นควรค่าแก่ก๋านตี้เฮาจะต้องเหนื่อยหน่าย และหาตางในก๋านป๊นตุ๊กข์ และวิธีก๋านป๊นตุ๊กข์ตี้พระพุทธเจ้าทรงแนะนำไว้ นั้นก็ได้แก่หนตางคือมรรคแปด หรือเรื่องย่อลงมาก็คือศีล สมาธิ ปัญญา นะ ฝึกปฏิบัติอยู่ตี้นี่ ก็จะเป๋นเหตุเป๋นปัจจัยนะ หื้อเฮาเถิงมรรคผลนิพพานได้ ฉะนั้นสาธุชนญาติโยม ก๋านเดินทางมรรคแปด หรือไตรสิกขา ศีล สมาธิ ปัญญานั้นอย่างใด ก็มีโอกาสหน้าก็จะมาอู้กับศรัทธาญาติโยมต่อไป ตลอดจ๋นเถิงศรัทธาญาติโยมสามารถตี้จะศึกษาหาความฮู้ได้ในหลายๆ ช่องทางด้วยกั๋น เพื่อตี้เฮาจะได้บรรเทาความตุ๊กข์ในวันนี้ และพัฒนาหื้อป๊นจากตุ๊กข์ไปได้ อันนั้นก็ขอหื้อศรัทธาญาติโยมได้มีความสุขความเจริญในลักษณะตี้เฮาพัฒนาจิตใจ๋ของเฮาตวยเนาะ วันนี้ก็มาปะศรัทธาญาติโยมแหมวันนึ่งเนาะ เพื่อว่าตี้จะได้อู้ได้จ๋าในวัน เกี่ยวกับธรรมะนะ หื้อกับศรัทธาญาติโยมต๋ามช่วงเวลาดังกล่าวนะ ก็โทรเข้ามากั๋นได้ วันนี้เปิดโอกาสเจ๊าหน้อยเนาะ เพราะทุกครั้งก็มีรายละเอียดแห่งธรรมะค่อนข้างนักพอสมควร 096 680 6683 นะ 096 680 6683 ศรัทธาญาติโยมอยู่ตี้ไหน โล่งใดนะ หรือว่าอยู่ไปตางจังหวัดไหน ก็โทรศัพท์กั๋นเข้ามาได้เนาะ 7909 เจริญปอนโยม ไหว้สาเจ้า วันนี้ว่าอย่างใดพ่อง วันนี้กะเจ้า โอ้ ธรรมะตี้หื้อนี่ดีเจ้า ดี ฟังเข้าใจ๋ แล้วก็พยายามทำตนหื้อมันบ่ประเภทบ่หยังได้ไงเจ้า ปลงวางในปัจจุบันเนาะโยมเนาะ ซื่อๆ นะ จักหน้าบ่เถิงหลัง จักหลังบ่เถิงหน้าเหมือนกั๋นนะเจ้า แต่ก็ต้องทนเอา แล้วก็ยิ้มแย้มแจ่มใสเอา นี่อย่างก็พอปาเข้าโลงก็พอละเจ้า เปิ้นฮ้องว่ายิ้มสู้ปัญหาเนาะ เจ้า เจ้า ดีแต๊ๆ เลย ชีวิตคนเฮามันบ่มีอะหยังตี้จะสมบูรณ์แบบ เจ้า ไปกู้อย่างเนาะ มันเปลี่ยนไปหมดอะ โควิดนี่เปลี่ยนไปหมดเลยอะ เจ้า แม่น แม่น ฉะนั้นแล้วถ้าคนตี้ทำใจ๋บ่ได้นี่ก็จะเครียดนักนะ บางเตื้อก็เป๋นบ้าเป๋นวอไปเนาะ โอ้ย เจ้า เป๋นสะลึมซึมซื่อนะ เจ้า ฉะนั้นก็สู้ต่อไปเนาะ เจ้า อนุโมทนาสาธุ เป๋นก๋ำลังใจ๋ต้านนะเจ้า เหมือนกั๋นเน่อ เจริญปอน เจ้า 3040 เจริญปอนโยม กราบนมัสการตุ๊ลุงเจ้า เจริญปอน บ่คุ้นเสียงเลย คุณโยมโทรมาจากตางใด ฟังแล้วมีสติเตือนใจ๋เจ้า โทรมาจากตางใดคุณโยม ป่าตึงหลวงปู่หล้าเจ้า อ๋อ ป่าตึงหลวงปู่หล้า อนุโมทนาบุญเน่อ เจ้า ช่วง เจ้า อ๋อ นมัสการเจ้า อ๋อ เจริญปอน อ๋อ มาโวยไปโวยเหมือนกั๋น แต่อย่างใดก็ขออนุโมทนาตี้โทรมาเน่อ ตี้ได้ฮับฟังอยู่ 0459 เจริญปอน เจ้า นมัสการเจ้า คุณโยมพิสมัยเนาะ เจ้า วันนี้ สองท่าน เดี๋ยวอันขอคุณโยมได้เอาโทรศัพท์เข้าใก้ๆ ฮะ ได้ยินเสียงเบา เจ้า ได้ยินละ ใช่เจ้า ได้ยินหรือยัง ได้ยินละโยม ได้ยินแล้วเนาะ เจ้า ว่าไปเลย ว่าใดเอ่ย หลายอย่างตี้ต้านอู้มา ถ้าเฮาบ่มีความโลภ มันก็จะบ่มีความตุ๊กข์ ต้านอู้ตะกี้ว่า มันมีคนเฮาเกิดมา มันก็ต้องมีความตุ๊กข์ เฮาบ่มีความโลภ เฮาบ่ไปยืมตังค์ใผนะ มันก็บ่มีความตุ๊กข์เจ้า อย่างน้อยตี้สุด เฮาฟังอะหยัง ฟังเตี้ย หรือว่าฟังอะหยังก็ได้ ถ้ามีความสุขเนี่ย หาฟังได้ปะเลอะปะเต๋อเจ้า ตี้เฮามีความสุขเนี่ย อย่างฟังเพลง เพลงตี้เฮาชอบก็มี เพลงตลกก็มี อย่าฟังอะหยังตี้มันเครียดเนาะ อันนั้นก็จะมีแหมอย่างนึ่ง ฟังตุ๊เจ้าตี้เฮาชอบ อันนี้ก็มีความสุข แม่นก่อเจ้า ใจ้ละ สิ่งไหนตี้เฮาทำเฮาเครียดเนี่ย ข้าเจ้าจะบ่ฟังเลย คือ สิ่งระยะนี้มันทำเฮาเครียดนัก ปะเลอะปะเต๋อ เฮาก็บ่ต้องไปสร้างความเครียดหื้อกับตั๋วเก่า เดี๋ยวหน้าเฮาก็จะหมองไปละ ยิ่งเฮาตื่นมา ข้าเจ้านี่จะหาอย่างนึ่งอะ ขอหื้อได้ใค่หัวได้อย่างนึ่ง ปอละ แต่ว่าเฮาเป๋นผีบ้าก็จ้างเต๊อะ คือมันเป๋นอุบายตี้ทำหื้อเฮาได้มีจิต บ่าเดี่ยวนี้อันต้านจัดรายก๋านก็ได้ยินเสียงไก่ตวยๆ อะ ได้กล่าวต้านอะ เจ้า อนุโมทนาตวยเน่อตี้ได้โทรเข้ามาเนาะโยมเนาะ เจ้า นมัสการเจ้า สาธุ เจริญปอน ก็อย่างโยมว่าเนาะ บางครั้งก๋านตี้จะดับตุ๊กข์ในปัจจุบันของเฮาก็โดยก๋านตี้เฮาหาอะหยังตี้มันม่วน ฟังเพลงพ่อง ฟังตลกพ่อง หยังพ่อง หื้อได้ใค่หัว ได้หยังก็มีความสุขใจ๋ อันนี้ก็เป๋นก๋านบรรเทาตุ๊กข์นะ เพราะฉะนั้นนี่เป๋นเบื้องต้นของก๋านตี้เฮาได้บรรเทาตุ๊กข์เป๋นวิธีแบบทั่วไปของหมู่เฮาเนาะ จะบ่ได้กล่าวเถิงวิธีก๋านตี้จะดับตุ๊กข์ตี้ยิ่งขึ้นไปกว่านั้น อันนั้นก็เป๋นแหมเรื่องนึ่งเนาะ 9948 เจริญปอนโยม กราบปรึกษาพระอาจารย์เจ้า จากป่าเส้าเนาะ เจ้า มา เจ้า เจ้า ว่าใด เนี่ย ก๋านเกิดเนี่ยมันไง ก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย ทำหื้อเฮาเกิดเป๋นตุ๊กข์ก็เจ้า ใผจะเกิดมา ใผจะว่า เออ วันนี้เฮามีสุข อีหยังบ่มีใผอะ เกิดออกมาอยู่ในโลกนี้แล้ว มีแต่คนบอกว่า โอ้ วันนี้เฮาตุ๊กข์ ตุ๊กข์แต๊อะ คนส่วนใหญ่จะบอกว่า โอ้ย วันนี้เฮามีความสุข อี่มีเจ้า แสดงหื้อหันว่าคนเฮามีความตุ๊กข์กั๋นหลายน่ะเนาะ เจ้า ส่วนใหญ่จะตุ๊กข์ขึ้นมา ตุ๊กข์เจ้าอาจ๋ารย์ แต่เฮาก็ควรขวายว่า เอ๊ะ หนตางตี้เฮาจะมีความตุ๊กข์นี่มันมีหยังพ่อง นอกจากก๋านดับความโลภ ความโกรธ ความหลง อันนี้สามอย่างนี้ถ้าเฮาดับไปแล้ว เป๋นความดับตี้ยั่งยืน และตี้เป๋นหนตางตี้เฮาบ่ต้องมาเวียนว่ายต๋ายเกิดในวัฏสงสารอีกต่อไป เจ้า จะอั้นแล้ว โยมนี่หาตางตี้จะปฏิบัติธรรม ทำหื้อเกิดปัญญา ความหยั่งฮู้ว่าเฮาจะดับความโลภ ความโกรธ ความหลงได้จาหื้อ เจ้า เออ ดีละ ก๋านเจริญสติปัฏฐานสี่เท่านั้น ตี้จะเป๋นหนตางเดียวตี้เฮาจะป๊นจากวัฏสงสารอันนี้เจ้า ตี้อย่างตี้น้องไหมอู้มา สุขอันนี้เป๋นสุขตางโลกีย์ ตางโลก เป๋นสุขตี้ชั่วคราว ไม่ใช่สุขตี้ยั่งยืนเจ้าพระอาจ๋ารย์ สุขตี้ตั้งยั่งยืนของเฮาคือสุขตี้เฮาเกิดจากก๋านปฏิบัติธรรมเจ้าพระอาจ๋ารย์เจ้า ดีละ อนุโมทนาบุญตวยเน่อตี้ได้โทรเข้ามาเนาะ สาธุ เจริญปอนเนาะ สาธุ สาธุ ก็เรียกว่าความตุ๊กข์เนี่ยมันมีหลายสาเหตุด้วยกั๋นเนาะ เกิดแก่เจ็บต๋ายก็เป๋นความตุ๊กข์ บางคนบอกว่าเกิดมันเป๋นตุ๊กข์ตรงไหน มีใผพ่องเกิดออกมาแล้วใค่หัว และญาติโยม บ่มีนะฮะ เกิดมาแล้วต้องไห้ ถ้าละอ่อนคนนั้นบ่ไห้ แสดงว่าเป๋นใบ้ หรือว่าผิดปกติสักอย่างละ อาจจะต๋ายจากในต๊องมา หรือว่าเป๋นหยังสักอย่าง ตี้ไห้ก็เพราะว่าอุณหภูมิในร่างก๋ายตี้ตั๋วเก่าอยู่ในต๊องแม่เนี่ย มันเป๋นอุณหภูมิใน 37 องศา อยู่กับความอุ่น แต่พอออกมาตางนอกเนี่ย อากาศมันเปลี่ยนแปลงไป และผิวของละอ่อนน้อยมันบอบบาง มันก็ได้ฮับความเจ็บ ความปวด ความแสบร้อน นักหนาสาหัสเหมือนกั๋น แต่โดยธรรมชาติก็บ่ทำหื้อละอ่อนนั้นต้องต๋ายลงนะ จากตี้เหี่ยวน้อยเดียวเหมือนลูกโป่งนะ ยังบ่ได้เป่าได้อยู่ตางใน ก็เติมลมเข้าไปมันก็ป่องมา ป่องมา เฮาถึงจะสังเกตว่า เออ เกิดมาได้สักชั่วโมงเนี่ยตั๋วจัดใหญ่ละนะ แล้วอยู่ต๊องแม่เนี่ยออกมาได้อย่างใด ก็เพราะว่าต๋อนออกมาใหม่ๆ มันตั๋วเหี่ยวน้อยเดียวนะ นี่ก็เป๋นตุ๊กข์ละ และก๋านเกิดนั่นแหละเป๋นตุ๊กข์ตี้สุด เพราะว่ามันจะต้องไปปะความแก่ ความเจ็บ และความต๋าย บางคนเถียงว่า เออ ก็ลูกของเฮาเนี่ย อายุได้ 12 กะแต๊นะ มันต๋ายไปอะ จ๋มน้ำต๋าย เฮานี่ก็ไห้เป๋นตุ๊กข์ แล้วละอ่อนมันจะแก่เต๊อะเหรอ กำว่าแก่เนี่ยโยม คนเฮาเกิดมาปุ๊บ วันนี้เมื่ออี้วันพูกเนี่ย เฮาจะต้องแก่กว่าวันนี้ วันฮือเฮาก็จะต้องแก่กว่าวันนี้ แก่ไปเป๋นวัน เป๋นวัน เป๋นวัน เพียงแต่เฮาฮ้องคนแก่ลักษณะนี้ว่าละอ่อนตี้มันก้อยใหญ่ขึ้นนั่นน่ะ เป๋นลักษณะแบบนี้ ตี้จริงทุกคนน่ะแก่ไปกู้วัน กู้วัน กู้วัน อันนี้ก็เป๋นลักษณะของความแก่เนาะ ความเจ็บ ความต๋ายก็ไปต๋ามนั้น ฉะนั้นความตุ๊กข์ต่างๆ เนี่ย มันมีตุ๊กข์ตึงตางโลก โดยก๋านตี้เฮาบรรเทา และความตุ๊กข์ตี้เกิดขึ้นเนี่ย มันจะบรรเทาได้โดยตางโลกและตางธรรม ตางโลกก็อย่างตี้บอกไว้ อย่างตี้อู้กั๋นว่า เออ ต้องเอาเพลง เอาตลก เอาความสุขอย่างอื่นเนี่ยมาใส่ใจ๋ ก็ทำหื้อเฮาคลายตุ๊กข์ได้ อันนี้ก็เป๋นวิธีนึ่ง แต่ว่ามันบ่มีความยั่งยืนเนาะ มันก็เกิดขึ้นแล้วเดี๋ยวก็เป๋นแหมนี่นะ แต่ถ้าความสุขตางธรรมก็คือก๋านตี้เฮาเข้าหาสัจธรรมความจริง แล้วก็พิจารณาตวยนะ ก็เพื่อตี้เฮาจะได้ป๊นไป อันนี้ก็เป๋นสิ่งตี้ยากนะ บ่ใจ้ว่าง่ายๆ โยม แต่ว่าถ้าบ่ได้อู้เถิงสิ่งเหล่านี้เลยเนี่ย เฮาก็บ่ได้กระตุ้น บ่ได้ฮู้เนาะว่าเฮาจะเยียะใดหื้อจิตใจ๋ของเฮาเนี่ยมันเป๋นจิตใจ๋ตี้ป๊นจากความตุ๊กข์ไปได้ แต่อย่างน้อยตี้สุดก็เป๋นเหตุเป๋นปัจจัยเนาะ เป๋นเหตุเป๋นปัจจัยพัฒนาจิตใจ๋ของเฮาขึ้นไปนะ ทีละน้อยละน้อยนะ เพื่อตี้เฮาจะได้เถิงความป๊นตุ๊กข์ในอนาคตะอันใก้ก็ได้นะ อย่างน้อยตี้สุดก๋านปฏิบัติในวันนี้ก็เป๋นสิ่งตี้ทำหื้อเฮานั้นได้มีความสุขใจ๋ตางปัจจุบันตวย 0966806683 บ่ได้ฮับสาย ต้องขออภัยตวยเนาะ ตี้โทรกั๋นเข้ามา อาจจะอู้อย่างต่อเนื่องอยู่เนาะ 096-680-6683 นะ ฮับฟังกั๋นอยู่ตี้ไหนตังใด ก็สามารถตี้จะโทรเข้ามากั๋นได้ มาอู้มาจ๋าเรื่องราวต่างๆ ตี้เกิดขึ้นชีวิตนี้ พุทธองค์ก็ได้จี้แนวตางอันเป๋นแสงสว่างหื้อกับเฮาไว้นะ เพื่อตี้เฮาจะได้ดับตุ๊กข์ได้ และป๊นจากวัฏฏะไปได้นะ ก็ต้องอาศัยก๋านสั่งสมอบรมนะ บางคนก็พยายามเข้ามาสู่วัดวาอารามนะ เพื่อฝึกหัดปฏิบัติ พอปฏิบัติแล้วออกจากวัดไป บ่ใจ้ว่าคนนั้นจะหมดกิเลส มันบ่ใจ้อั้นเนาะ แต่เป๋นก๋านฝึกขัดเกลาทีละน้อยละน้อย จากตี้แต่ก่อนนะเป๋นคนใจ๋ฮ้อนนะ เวลาใผว่าหยังมาก็สวนตอบทันทีเลยนะ เป๋นเขาตี๋นมา ตั๋วก็จะเป๋นตี๋นเขา มือตั๋วก็เป๋นมือนะ ต๋าต่อต๋า ฟันต่อฟัน แต่พอได้มาฮับฟังธรรมนะ ได้ฟังน้ำฟังธรรม ได้อบรมขัดเกลาจิตใจ๋ตั๋วเก่า แล้วก็ปฏิบัติซึ่งธรรม ก็ทำหื้อตั๋วเก่ากึ๊ดว่า เออ เฮามีศีลนะ จะไปว่าใผ จะต๋าต่อต๋า ฟันต่อฟันก็บ่ได้ ก็อดเอานะ ก็อดเอา ก็เป๋นลักษณะนี้เนาะ ก้อยอดก้อยฝึกอบรมขัดเกลาจิตใจ๋ของเฮา หื้อมันเป๋นไปในลักษณะตี้ดีขึ้นเนาะ ก็ถือว่าเฮาได้พัฒนาตั๋วเก่าในด้านศีลขึ้นมา แล้วก็ต่อด้วยสมาธิและปัญญาต๋ามลำดับ โทรเข้ามากั๋นได้เน่อ ปี้น้องศรัทธาญาติโยม หายไปช่วงนี้ละ 096-680-6683 ก็มีหลายๆ ตี้ตวยกั๋น ตี้ได้โทรเข้ามาอยู่ใก้อยู่ไก๋ ก็ได้ฟังน้ำฟังธรรมในวันนี้นะ ตี้ได้มาจัดหื้อศรัทธาญาติโยมได้ฟังก็เป๋นช่วงเวลาตี้ดี ศรัทธาสาธุชนก็โทรกั๋นเข้ามาในช่วงนี้ และในช่วงของภาคกลางคืนนั้นก็ต้องหาจังหวะในก๋านตี้จะเข้าไปทำแหมกำนึ่งเนาะ ญาติโยมตังหลาย ก็บ่ได้ปะกั๋นเมินนะ เนื่องจากว่าสถานการณ์ข่าวสารอย่างต่างๆ ตี้เปิ้นได้เสนอมานั้นก็เป๋นเกี่ยวกับเรื่องของข่าวโควิดไปเป๋นนักนะ ถ้ามีข่าวตี้มันหลากหลายมากขึ้นนักขึ้นก็ม่วนสำหรับก๋านตี้เฮานำเสนอไป ญาติโยมก็ติดต๋ามฟังกั๋นได้เนาะ 7631 ขออนุญาตฮับสาย เจริญปอน เจ้า ฟังอยู่เน่อ สะดุ้งตี๋นก็จะจบแล้วอะ โอ้ เปิ้นว่าหลับมึนเนาะ หลับโมนหลับงัน เจ้า อันเจ้าคุณเจ้าพระครู วันนี้หมอนัดก็เลยหลับดีหอ วันนี้ได้ฟังอยู่ สะดุ้งตี๋นก็จะจบอะ เขาโทรมา อ๋อ แต่ ไปปิ้นหยังว่ากั๋นเนาะ เป็นหมอนัดตี้เวียงพิงค์ ถ้าหมอจะได้ไปหาหมอทำเจ้า เออ เจ้า หมอนัดน่ะไปกวดสุขภาพก่าแม่หลวง เจ้า กวดสุขภาพ ดีขึ้นแล้วก็ไปนัดทำดีเจอก็บ่ฮู้เนาะ แม่หลวงอัน เจ้า แม่หลวงฮับ เจ้า อันนี้วัคซีนล่ะ กาไปฉีดยาหรือยัง เจ้า ฮะ ฮัลโหล เจ้า เจ้า ฮัลโหล ได้ไปฉีดยาฮับวัคซีนล่ะกา ไปนัดบ่ได้ว่ามันอย่างใดมันก็แห้งดีแล้วนั่นเนาะ แหละ แต่ว่าเดินสีฟ้าอยู่ ใส่ไม้อยู่เนาะ อ๋อ คือหมายถึงว่าบ่ค่อยสบายก่าเนาะ ตี้หลังตัดน่ะ กะตี้มันไปลื่นหั้นแล้วเนี่ย ตี้มัน อ๋อ หัวเขาหักเนี่ย ก็จะได้ก็อวยพรหื้อแม่หลวงหายเว่ยๆ เน่อ เจ้า ขอบคุณเจ้า ขอบคุณเจ้า บุญกำบุญจูเนาะ วันนี้จะ ไป หลังจากไปส่งประมาณ เปิ้นนัด 9 โมงว่ะ มานะ 7 โมงหน่อยว่ะ เออ เนี่ย ลงมาไป เนี่ย ร่าง เนี่ย ไปเจ้าให้หน่อย คนนักหน่อย เวียงพิงค์เนาะ เออ เนี่ย อันร่างกายสังขารมันก็เป๋นตุ๊กข์อย่างเงี้ยนะ บริหารมัน ดูแลมันไปตวย ขอบคุณหลายๆ เจ้า สาธุ สาธุ เจ้า ก็ อันนี้ก็ร่างกายก็เป๋นตุ๊กข์เนาะ ศรัทธาญาติโยมตังหลาย ทุกข์เกิดจากก๋านบริหารขันธ์ห้า ร่างกายก็เป๋นตุ๊กข์นะ กับสิ่งตี้เฮาต้องมีอะ มีกายมีจิตมันก็เป๋นเรื่องธรรมดาปกติเนาะ เฮาก็จะต้องได้ดูแลผ่อกอยไปนะ อันนี้ก็เป๋นเรื่องราวตี้เฮาจะต้องหาหนทางในก๋านตี้จะป๊นจากสิ่งตี้เวียนว่ายต๋ายเกิดขึ้นมา วันนี้ก็ฮู้สึกเงียบๆ เหมือนกั๋นเน่อ ญาติโยมตังหลาย บ่ฮู้ว่าใผฟังกั๋นตังใดพ่อง บ่หันโทรเข้ามากั๋นเตื้อ ก็ 096-680-6683 เนาะ โทรกั๋นเข้ามาเน่อ ปะกับอาตมาภาพในวันนี้ ค่อนข้างจะได้ยินว่าจะมีพายุตวยนะ จะมีพายุเข้ามาแล้วก็ฝนจะตกอีกอะหาเนาะ มันก็ฮู้สึกว่าอากาศจะค่อนข้างอบอ้าวอยู่พอสมควรเลยทีเดียว หรือว่าบางตี้ก็อาจจะเย็นสบายก็ได้ ก็ฮู้สึกว่าจะได้กลิ่นอายของความหนาวเข้ามาเป๋นบางเตื้อบางช่วงเหมือนกั๋นนะ ในช่วงนี้นะ ก็แสดงหื้อหันว่า เออ ฤดูหนาวเนี่ยใกล้เข้ามาเรื่อยๆ นะ ก็คงจะ มันมีเป๋นบางช่วงตี้เฮาสัมผัสได้เถิงกั๋นเนาะ ดักปิ้งวิงวอยหายไปแล้วเฮ้ย ช่วงนี้นะ โทรเข้ามาอยู่ อ้าว 3319 ขออนุญาตฮับสาย เจริญปอนโยม ไหว้สาเจ้า ท่านพระครู วันนี้ฟังรายการวิทยุ ปกติ ฟังรายการวิทยุแม่ตื่นแต่เมื่อบ่ายโมงเลยบ่หลับเลย นึ่งข้าวจะไปวัดเจ้า โอ้ วันนี้กั้งหาวัดก้า แล้วเถิงบ่ายโมง วันนี้วันว่าวันศีลแล้วเนาะ แม่นละ ฟังรายการของท่านพระครู เตือนจิตเตือนใจ๋ดีแต๊ เก็บมาใส่ใจ๋ดีเจ้า เอาหมั่นพิจารณาเนาะ หมั่นพิจารณาก็จะเป๋นกุศลตวย จิตเป๋นกุศลดีเนาะ เจ้า ประกอบด้วยปัญญา เจ้า แล้ววันนี้ไปวัดไปวา วันศีลเปิ้นมีฟังธรรมก่อโยม ตะปุ้นวันนี้มีเนาะ มีเจ้า เจ้า มีอยู่ บ้านแม่สิงห์เจ้า บ้านเป้า ทางบ้านครูอ้วนเจ้า อ๋อ สาธุอนุโมทนาบุญตวยเน่อ เจ้า สาธุ เจริญปอน เจ้า 6871 เจริญปอนโยม ไหว้สาเจ้าท่าน เออ ฟังอยู่ เป๋นก๋ำลังใจ๋หื้อท่านนะเจ้า จากตางใดเนี่ย บ้านขุนลาวเจ้า ขุนลาวเนาะ โทรกั๋นมา เจ้า โอ้ อนุโมทนา เจ้า พูดเถิงอันท่านอู้เรื่องอันความตุ๊กข์ คนเฮาเกิดมา ป๊นจากต๊องแม่มาก็ไห้ละเจ้า แม่นละ แม่นละ มีใผใค่หัวเนาะ เจ้า เจ้า แม่น ถ้าใผใค่หัวมานี่ถ้าจะประหลาดเหมือนกั๋นนะ เจ้า เออ มันบ่มีใผนะ เจ้า เจ้า เป๋นเครื่องบ่งบอกเนาะว่า เออ คนเฮาเกิดมาแล้วจะต้องปะอะหยังแหมตี้มันเป๋นตุ๊กข์แหมหลายอย่างอยู่อี้น่ะเนาะ เจ้า เจ้า นั่นน่ะ เจ้า เจ้าก็แก่แล้วก็อยู่คนเดียวตวยเจ้า อาก๋านอยู่คนเดียวนี่ต้อง เปิ้นฮ้องว่าอันอยู่คนเดียวให้ระวังยั้งความคิดเนาะ อยู่ร่วมมิตรให้ระวังยั้งคำขาน ฉะนั้นกำกึ๊ดนี่แหละมันจะทำหื้อเฮาเป๋นตุ๊กข์ เพราะฉะนั้นโยมจะไปอัน เฮาห้ามบ่หื้อมันกึ๊ดก็ยากเหมือนกั๋นนะ เพราะฉะนั้นเฮาเปลี่ยนไปทำอย่างอื่นเนาะ มีหยังง่อมเฮาก็เปลี่ยนไปทำอย่างอื่น ฟังธรรมะพ่อง ทำนี้ทำนั้น เยียะนั้นเยียะนั้นพ่อง มันก็หายนะ บ่ได้ไปกึ๊ดเนาะ ได้กึ๊ดหยังเจ้า อยู่คนเดียวก็ฟังเอาอัน เอาตุ๊เจ้าเป๋น สรณะตี้เปิ้ง เป๋นเปื้อนตี้หัวเจ้า ดีละ เมื่อคืนก็ฟัง เมื่อเจ๊ามาก็ฟังเนี่ยจ้ะ เพราะว่าเฮาอยู่คนเดียวก็ ลูกก็มีอยู่ แต่ว่าเขาลงไปอยู่ตี้แล้ว แล้วก็คนนึ่งก็ไปเยียะก๋านอีกอะ ตางเจียงใหม่ปู๊น เจ้า เจ้าก็อยู่คนเดียวก็ อยู่ดีสบายอยู่ ก็บ่เจ็บบ่ไข้หยังก็ เจ้า มันเป๋นธรรมดา มันเป๋นธรรมดานะโยม เป๋นธรรม 71 แล้วเจ้า อ๋อ 71 แล้ว มันเป๋นธรรมดาของคนยุคนี้สมัยเนี้ย เขาต้องไปเยียะก๋านเยียะงานกั๋นในฮั้วในเวียง ในตี้ตี้เขาจะต้องไปเยียะเนาะ มันใก้ตี้ทำงานเขา เจ้า จะมาอยู่กับเฮาเน่อ ก็บ่สะดวกตี้จะเยียะก๋านแหมเหมาะอะ เจ้า ผมว่ามันเกยเยียะก๋าน บ้านเฮามันก๋านนักเนาะ แม่น เออ ตางบ้านเจ้าก็นี่จะมีเก็บกาแฟกา เก็บเมี่ยงกา เอียกอะเจ้า โอ้ ก็ดีเนาะ เป๋นงานธรรมชาติดี อยู่กับธรรมชาติ อนุโมทนาตี้ได้โทรเข้ามาเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อท่านนะเจ้า เหมือนกั๋นเนาะ อยู่ดีมีสุขเน่อ เจ้า เจ้า ศรัทธาญาติโยมตังหลายเนาะ ก็บางท่านบางคนก็ใจ๊ชีวิตนะ อยู่คนเดียวนะ เตื้อก็แฟนเสียไปเหีย เตื้อก็เป๋นโสด หรืออย่างใดก็แล้วแต่นะ พออยู่เข้าแล้วก็เฮาอายุนักอะเนาะ นะ อยู่คนเดียวก็ต้องระมัดระวังความคิดนะ บางคนก็ฮู้สึกว่า เออ บ่มีใผอยู่ตวยก็ว้าเหว่นะ ตี้จริงก็มันเป๋นเรื่องของก๋านปรุงแต่งของจิตของเฮาเหมือนกั๋นนะ ถ้าเฮาบ่เอามากึ๊ดมันก็บ่เป๋นหยัง แต่ถ้าเอามากึ๊ดมันก็จะยาวไปติ๊กๆ อะนะ เพราะถ้าเฮาได้ปลงได้วางได้อยู่กับปัจจุบัน นะ หาธรรมะมาฟังเหีย หรือว่าหาอย่างอื่นเอามาเยียะมาทำเหีย นะ มันก็จะจ้วยได้ เพราะว่าลูกหลานต้านเต้า บางคนก็อยู่ตี้ไก๋ นะ อยู่ตี้ไก๋ อยู่บ่ได้ใก้กับเฮา ก็เป๋นเหตุเป๋นปัจจัยทำหื้อเฮาฮู้สึกว่าเฮาง่อมเหงาเนาะ ก็ต้องพยายาม และตี้สำคัญคือต้องเอาธรรมะ นะ ธรรมะเข้ามาพิจารณา มาปฏิบัติ ก่อนค่ำหลับนอนก็ไหว้พระนบธรรม นะ ทำสมาธิเหียพ่อง ฝึกหัดทำสมาธิกั๋น นะ ยิ่งมีคนตี้เกยไปปฏิบัติธรรมก็สามารถตี้จะเดินจงกรมได้ นะ ก็ยิ่งดี แล้วเฮาก็ฝึกอยู่ด้วยตั๋วของเฮา นะ เพราะว่าต๋ามธรรมดาธรรมจาติก็ว่าเฮามาต๋ามธรรมจาติคนเดียว นะ เฮาก็จะไปคนเดียวเหมือนกั๋น นะ บ่มีใผตี้จะจูงแขนลูก จูงแขนหลานออกมาจากต๊องป้อต๊องแม่เหมือนกั๋น นะ ต่างคนต่างมา เฮาก็ต่างคนต่างไป ฉะนั้น เมื่อ ณ เวลานึ่ง นะ ตี้เฮาต้องอยู่คนเดียว เฮาก็ต้องพยายามตี้จะมีเครื่องยึดเหนี่ยวใจ๋ เป๋นหลักศีลธรรมเนี่ยเป๋นสิ่งตี้ดีตี้สุด นะ จะนำหื้อจิตใจ๋ของเฮานั้นมันผ่องใสดีงามตวย อันนี้ก็ฝากศรัทธาญาติโยมเฮาทุกท่านไว้ตวยเนาะ ยังโทรมาได้อยู่ 096 680 6683 โทรเข้ามากั๋นได้อยู่เนาะ ในช่วงนี้ก็เป๋นช่วงตี้ใก้ตี้จะออกพรรษา นะ ใก้จะออกพรรษาลาพระเจ้า ศรัทธาญาติโยมสาธุชนก็จะมีงานบุญอย่างต่างๆ เกิดขึ้น จากนี้หำนักอยู่ สถานการณ์บางพื้นที่ก็โควิดก็หายไป นะ ดีขึ้นนัก บางพื้นที่ก็มีนักอยู่ อันนี้ก็ต้องดูแลกั๋นไป ระมัดระวังกั๋นไป ตวยเรื่องกิ๋นเรื่องตานก็ทำกั๋นไปต๋ามเหตุปัจจัยบ้านเมืองเนาะ เจริญปอนโยม เจ้า ไหว้สาเจ้า อ๋อ อาจ๋ารย์ โทรมาจากตี้ไหน ก็อยู่คนเดียวเหมือนกั๋นเจ้า อยู่เจียงใหม่ เจียงใหม่เจ้า อ๋อ ใจ๊วิธีในก๋านอยู่คนเดียวอย่างใดพ่องโยม อ๋อ อยู่พอดี ลูกเต้าก็ใจ๋ดีเนาะ ทุกวันคันจะโทรมาถามเนี่ย อย่างเงี้ย ก็อยู่ต๋ามปกตินะเจ้า ทำงานปกติต๋ามส่วนตั๋ว แล้วก็ฟังธรรมะธรรมโมเนี่ยเจ้า วันนี้อันนี้ก็ฟังตั้งแต่ตื่นมาตี 3 ก็ฟังเลยจ๋นเถิงเมื่อคืนวะ เจ้า อ๋อ แล้วก็ทำงานไปตวยเนาะ เปิดละไว้หั้นนะเนาะ เจ้า เจ้า ทำงานบ้านอย่าง แต่ชีวิตครอบครัวก็อบอุ่นดีนะเจ้า ลูกเต้าก็ดูแลดี พี่น้องก็ดีนะเจ้า ดีแล้ว ดีแล้วเนาะ อยู่ในเมืองเนี่ยเจ้า เขาชีวิตก็ไปเรียบง่าย บางครั้งมันก็เหงาเป๋นบางครั้งเนาะ คนอยู่คนเดียวเนาะ เป๋นเรื่องปกติ เป๋นเรื่องปกติฮะ เจ้า ธรรมดา เจ้า เพราะฉะนั้นเฮาเกยอยู่ต๋ามเนาะ เจ้า ใจ้ ลูกหลานไปโฮงเฮียน ไปเฮียนหนังสือ เปิ้น ลูกหลานละอ่อนดี ถ้ามีครอบครัวละอ่อนมันก็จะแยกไปอยู่ตี้อย่างเงี้ยกับเจ้า เพราะว่าครอบครัวใผครอบครัวมัน เนาะ เปิ้นก็บ่ละเฮาเนาะ แม่น แต่ในส่วนตั๋วข้าเจ้านี่ชอบอยู่คนเดียวเจ้า อ๋อ กะ เพราะอย่างใดฮะ เจ้า เพราะว่ามันสงบดักหูเย็นใจ๋ดีอะ มันสบายใจ๋ดีเนาะ อยู่คนเดียว ละอ่อนก็เอาไปอยู่ตวยอย่างนี้ก่อนไปฮะ เพราะว่าเฮาอยู่คนเดียวมันดีหลายอย่างค่ะ เนาะ เฮาจะหยังก็ได้ แต่เป๋นประโยชน์อย่างเก่า เจ้า จะกินหยังเจ้า คือบางเตื้อก็เกรงใจ๋เขาเนาะ บ่สะดวกในก๋านใจ๊ชีวิตร่วมกั๋นเนาะ เจ้า อันนี้ก็เป๋นแหมแนวแหมวิธีนึ่งตี้เฮาอยู่คนเดียว เฮาสบายใจ๋ก็ทำก็อยู่ได้ ลูกหลานก็ดูแลผ่อกอยดีเนาะ เจ้า อนุโมทนา ชอบอยู่คนเดียวนะ ชอบอยู่คนเดียว อ๋อ ภาวนาพ่องก่อโยม สมาธิภาวนาก่อ ค่ะ ค่ะ เอาธรรมะเป๋นตี้เปิ้งนะคะ โอ้ ดีละ ได้ ตื่นมา เจ้า ตื่นมาได้ฟังธรรมะ เวลาทำงานเฮาก็เปิดวิทยุไป กู้ต๋นกู้องค์ก็ฟังไป ก็มีความสุขไปเหมือนกั๋นนะเจ้า แม่น เปิ้นฮ้องสุตตมยปัญญา มันชำระจิตใจ๋ของเฮาดีเนาะ เจ้า เฮาต้องปล่อยวางเนาะ ปล่อยวาง ถูกต้อง ตั๋วนี้แหละ ตี้กำว่าปล่อยวางนี่แหละ คือสิ่งตี้สุดยอดเลยล่ะ ก็เอา เจ้า เอาธรรมะ เอาขันติเป๋นตี้ตั้งเนาะเจ้าเนาะ ดีละ อนุโมทนาเน้อ ขอบคุณตี้โทรมา เจ้า เอาไหว้สาเจ้า สาธุ ครับ 1194 1194 เนาะ เจริญปอนโยม ฮัลโหล อ๋อ เดี๋ยวเน้อ ฮัลโหล เจ้า ได้ ชัดเจน ฮะ ชัดเจนดีเจ้า ชัดเจนดี โทรมาจากไหนเนี่ย อ๋อ สันพระเจ้าแดง ห้วยยาบ บ้านธิ อ๋อ อนุโมทนาบุญเน้อตี้ได้โทรเข้ามา เจ้า ฟังทุกต๋ นทุกองค์อยู่กับธรรมะเบิ่งไป ชีวิตมันมีความสุขเนาะ มันสุขอกยินใจ๋ มีความสุขใจ๋เนาะ ก๋านตี้เฮาได้เอาธรรมะเป๋นตี้จั้งตี้เปิ้งเนาะ เจ้า ฟังทุกต๋นทุกองค์เจ้า อนุโมทนาดีละตี้ได้ฟัง ฟังไปเต๊อะ ทุกต๋นทุกองค์อะ เป๋นธรรมะตี้เปิ้นเอาสิ่งดีๆ เป๋นสาระมาหื้ออยู่แล้วเนาะ เจ้า อนุโมทนาขอบคุณจ๊าดนักตี้ได้โทรเข้ามาเน่อ เวลาใก้หมดละ เจ้า สาธุ ขอบคุณ ก๋ำลังใจ๋นะเจ้า สาธุ ไหว้สาเจ้า สาธุ อันต้องขออภัยตวยเน่อ บางท่านบางคนตี้โทรเข้ามาในช่วงนี้ก็บ่ได้ฮับสายเนาะ เพราะว่าเวลามันใก้หมดไปละนะ ใก้หมดไปแล้วก็ จะใดก็ต๋ามเต๊อะ ญาติโยมหลายๆ ท่าน บางครั้งก็อยู่กั๋นหลายคน บางครั้งก็อยู่กั๋นคนเดียว แต่ก็ขอหื้อญาติโยมทุกๆ ท่านทุกคนนั้นได้นำเอาหลักธรรมกำสอนของพระพุทธเจ้าเนี่ยมาใส่ใจ๋ก็แล้วกั๋น ถ้าอยู่คนเดียวแล้วเฮาสบายใจ๋นะ เฮามีความสุขกับก๋านตี้เฮาอยู่ตั๋วคนเดียวของเฮา สะดวก แล้วก็จะหยังก็ได้นะ คนบางคนเปิ้นฮ้องว่ามีชีวิตส่วนตั๋วของเปิ้นน่ะนะ เปิ้นอยู่คนเดียวแล้วเปิ้นสบายใจ๋ อันนี้ก็เป๋นแหมแบบนึ่งนะ ลูกเต้าเหล่าหลานอาจจะอยู่ตวยกั๋นนะ คุ้มเดียวกั๋นแต่คนละหลัง อย่างนี้ก็มี หรืออาจจะอยู่ห่างออกไปโดยว่าเขาต้องมีก๋านมีงานก็มี อันนี้เฮาก็ต้องเอาธรรมะเนาะ เอาสิ่งตี้เป๋นเครื่องยึดเหนี่ยวใจ๋ของเฮา แล้วก็พยายามปลงวางหื้อได้นักตี้สุด จิตใจ๋ของเฮาก็จะสงบ บ่ระวุ่นระวือเนาะ เอาละ ศรัทธาญาติโยมสาธุชนทุกท่าน ก็มาในช่วงต๊ายๆ ละนะ อาตมาภาพเองก็ได้นำเอาหลักธรรมกำสอนธรรมะนะ เป๋นเครื่องมาประดับจิตใจ๋ของศรัทธาญาติโยม ก็เถิงช่วงต๊ายๆ ละนะ จะใดนึ่งก็ขอหื้อศรัทธาญาติโยมนั้นได้มีความสุขความเจริญนะ สมมุ่งมาดปรารถนา เจริญด้วยอายุ วรรณะ สุขะ พละ แล้วก็ปะกั๋นแหมกำในโอกาสต่อไปข้างหน้า เจริญปอน